శీతాకాలం చలి గజగజ వణికిస్తోంది. చలికాలంలోని చల్లని వాతావరణం జీర్ణశక్తిని బలపరిచినా వాత పిత్త దోషాల మధ్య సంతులనానికి సవాలు విసురుతుంది. ఫలితంగా తలెత్తే ఆరోగ్య సమస్యల మీద ఓ కన్నేసి ఉంచి వాటిని సకాలంలో పరిష్కరించుకుంటూ ఉండాలి. చలికాలం వాతాన్ని కఫాన్ని పెంచుతుంది. జీర్ణాగ్ని అయిన అగ్నిపోషణకు పునరజ్జీవనానికి చలికాలమే అనువైన సమయం. అయితే పెరిగిన జీర్ణాజ్ఞ శక్తిని సక్రమంగా సంతులనం చెందనప్పుడు కీళ్ల నొప్పులు, సైనస్ సమస్యలు, నిస్సత్వ రూపంలో సంతులనం తలెత్తుతుంది. కాబట్టి మన శరీరం, మనసు సంతులనంగా ఉండటం కోసం 7 సూత్రాలను పాటించాలి. 1. ఆహారం. వేడిగా ఉన్నప్పుడే పోషకాహారంగా తీసుకోవాలి. నెయ్యి వేసుకుని తినడం మంచిది. చిరుధాన్యాలు అంటే సజ్జలు, జొన్నలు, రాగులు, సూప్స్, కూరగాయలు తినాలి. చల్లని ఫ్రిడ్జ్లో నిల్వ ఉంచిన శక్తి పదార్థాలకు దూరంగా ఉండాలి. వీటితో వాత కఫాలు దెబ్బతింటాయి. 2. నీళ్లు. రోజంతా గోరువెచ్చని నీళ్లు తాగుతూ ఉండాలి. వేడి నీళ్లతో జీర్ణశక్తి మెరుగవుతుంది. శరీరం నుంచి విషపదార్థాలు బయటికి వెళ్ళిపోతాయి. చల్లని నీళ్లు అగ్నిని బలహీనపరుస్తాయి. కాబట్టి చల్లని నీళ్లకు దూరంగా ఉండాలి. 3. శ్వాస. అనులోమ విలోమ శ్వాస ప్రక్రియలు సాధన చెయ్యాలి. భ్రమరి ప్రాణాయామంతో ఊపిరితిత్తులు బలపడి నాడీ వ్యవస్థ నెమ్మదిస్తుంది. శరీర శోధన, నూనెతో మర్దన చేసుకునే అభ్యంగా, మూలికలను స్క్రబ్గా వాడుకునే ఉద్వర్తనం, ఆవిరి చికిత్స అయిన స్వేదనాలతో రక్తప్రసరణ మెరుగ్గా ఉండి శరీరం నుంచి విషాలు బయటికి వెళ్ళిపోతాయి. మనసు శుద్ధి. ప్రతిరోజూ ప్రాణాయామం, ధ్యానం చెయ్యాలి. ప్రశాంతమైన మనసుతో వ్యాధి నిరోధక శక్తి పెరుగుతుంది. ప్రకృతితో అనుసంధానం కావాలి. ఎండలో గడపటం, ఆధ్యాత్మిక సాధనలు అంతర్గత ప్రశాంతతను, సంతృప్తిని పెంచుతాయి. క్రమశిక్షణతో మెలగాలి. సమయానికి భోజనం, నిద్ర తప్పనిసరి. నిబద్ధతగా నడుచుకోవాలి. చలికాలంలో వ్యాధులు విజృంభించే అవకాశాలు ఎక్కువగా ఉంటాయి. ముఖ్యంగా పిల్లలు, పెద్దలు, దీర్ఘకాలిక వ్యాధులకు బాధపడేవాళ్లు, ఊపిరితిత్తుల సమస్యలున్నవాళ్లు ఈ కాలంలో ఎంతో జాగ్రత్తగా వ్యవహరించాలి. పెద్దల్లో రక్తప్రసరణ బలహీనంగా ఉండటం వల్ల వీరిలో కీళ్లు బిగిసిపోతాయి. వ్యాధి నిరోధక శక్తి పెరుగుతున్న దశలో ఉండే పిల్లలు సులభముగా ఇన్ఫెక్షన్లకు గురి అవుతారు. మధుమేహం, అధిక రక్తపోటు ఉన్న వ్యక్తులు సులభముగా చలి ప్రభావానికి లోనవుతారు. అస్తమా, సైనస్, ఆర్థరైటిస్ మొదలైన జబ్బులతో బాధపడుతున్న వాళ్లల్లో కఫ, వాత దోషాలు పెరుగుతాయి. కాబట్టి ఇలాంటివారు గోరువెచ్చని నూనెతో మర్దన చేసుకుంటూ, సమతుల ఆహారం తీసుకుంటూ, సరిపడా విశ్రాంతితో గడుపుతూ ఉండాలి. ఈ కాలంలో కొన్ని ఔషధాలు తీసుకుంటే రోగాలు దరిచేరకుండా ఉంటాయి. ఈ ఔషధ మూలికలేమిటో తెలుసుకుందాం. చ్యవనప్రాశలేహ్యం. ఇది వాడితే రోగనిరోధక శక్తి, ఊపిరితిత్తుల సామర్థ్యం పెరుగుతుంది. దశమూలారిష్టం. దగ్గు, జలుబు, నిస్సత్తువలు తగ్గుతాయి. త్రిఫలచూర్ణం. జీర్ణశక్తి పెరుగుతుంది. శరీర దోషాలు విరుగుడవుతాయి. రస్నాది చూర్ణం. సైనస్, తలనొప్పులు అదుపులోకి వస్తాయి. అమృతారిష్టం. జ్వరం నివారిణి. అనుతైలం. ఇది ముక్కులో వేసుకునే చుక్కలమందు. దీనివల్ల చల్లగాలితో సోకే ఇన్ఫెక్షన్ల నుంచి రక్షణ లభిస్తుంది. శీతాకాల కషాయాలు. ఈ కషాయాలను తాగితే శీతాకాలంలో చోటు చేసుకునే కఫ, వాతదోషాలను హరించివేస్తాయి. దశమూల కషాయం. ఇది తాగితే కీళ్ల నొప్పులు, శ్వాసకోశ సమస్యలు అదుపులోకి వస్తాయి. త్రికటు కషాయం. జీర్ణశక్తి, శరీరం క్యాలరీలను ఖర్చు చేసుకునే వేగం పెరుగుతాయి. కాంతాకారీ కషాయం. ఉబ్బసం, దగ్గు తగ్గుతాయి. వాసకషాయం. ఊపిరితిత్తుల్లోని కఫం కరుగుతుంది. తులసి, మిరియాలు, అల్లం. కషాయం రోజూ తీసుకుంటే శీతాకాల వ్యాధుల నుంచి రక్షణ దక్కుతుంది. ఈ కాలంలో మధుమేహం, అధిక రక్తపోటు కలిగిన వారు కొన్ని జాగ్రత్తలు పాటించాలి. డయాబెటిస్ ఉన్నవారు తీపి పదార్థాలు, నూనెలో వేయించిన పదార్థాలు మానివేయాలి. మెంతులు, ఉసిరి, పసుపు తీసుకోవాలి. ఉదయం ఎండలో నడవాలి. సరిపడా గోరువెచ్చని నీళ్లు తాగుతూ ఉండాలి. అధిక రక్తపోటు ఉంటే తీవ్రమైన చలికి, మానసిక ఒత్తిడికి దూరంగా ఉండాలి. ప్రాణాయామం సాధన చేయాలి. ప్రత్యేకించి అనులోమ విలోమ, భ్రమరీ సాధన చెయ్యాలి. అర్జన, అశ్వగంధ, సర్పగంధ,
బ్రహ్మి మొదలైన మూలికలు రక్తపోటు దోషాలు హరిస్తాయి. ఉబ్బసం, ఊపిరితిత్తుల సమస్యలు ఉంటే ఆయుర్వేదం ఈ సమస్యలను చల్లదనంతో పెరిగే కఫా-వాత సమస్యలుగా పరిగణిస్తుంది. వీటిని అధిగమించాలంటే తులసి, వాస, యూకలిప్టస్ ఆకులు వేసి మరిగించి ఆవిరి పట్టాలి. అగస్య రసాయనం, వాసవలేహం, కాంతాకారి కషాయాలు ఊపిరితిత్తులను బలతరుస్తాయి. చల్లదనం, పాల ఉత్పత్తులు, ఫ్రిడ్జ్ ఉత్పత్తులకు దూరంగా ఉండాలి. ఉదయం ఎండలో ప్రాణాయామం చేయగలిగితే ఊపిరితిత్తుల సామర్థ్యం పెరుగుతుంది. ప్రతిరోజూ ధన్వంతరం తైలంతో అభ్యంగనం చేస్తే రక్త ప్రసరణ, రోగనిరోధక శక్తి పెరుగుతాయి.